콧꼬리는 단순히 옆 사람을 괴롭히는 소음이 아니라 우리 몸이 보내는 신호일 수 있습니다. 잠잘 때 기도가 좁아져 공기가 원활히 흐르지 못하면 소리가 나는데 그냥 방치하면 수면 무호흡으로 이어질 수도 있지요. 그래서 생활 습관부터 조금씩 고쳐 나가는 게 참 중요합니다. 예를 들어 바로 눕는 대신 옆으로 눕는 습관만 들어도 코골이가 한결 줄어듭니다. 또 체중이 늘면 목 주위에 지방이 쌓여 기도가 더 좁아지니까 몸무게를 관리하는 것만으로도 큰 효과를 볼 수 있습니다. 술과 담배는 기도를 느슨하게 만들고 염증도 키운이 되도록 줄이는 게 좋고요. 특히 자기 전 술 한 잔은 코골이를 확실히 악화시킵니다. 음식으로도 도움을 받을 수 있습니다. 따뜻한 생강꿀 레몬차는 목을 부드럽게 풀어주고 강황은 항염 작용이 있어서 비염이나 코막힘 완화에 좋습니다. 양파와 마늘은 점막 붓기를 줄이고 혈액순환을 돕는데 효과적이지요. 녹차도 항산화 성분이 풍부해서 기도를 깨끗하게 유지하는 데 도움이 됩니다. 여기에 보조도구까지 더하면 좋습니다. 코골이 방지 베개는 머리와 목 각도를 조절해 기도를 열어주고 코밴드나 확장기는 코막힘이 심한 분께 유용합니다. 치과에서 맞추는 구강장치도 기도를 확보하는 방법 중 하나입니다. 다만 코골이 중간에 숨이 멎는 수면 무호흡 증상이 보인다면 절대 가볍게 넘기면 안 됩니다. 그건 병원에서 정확한 검사를 받아야 하는 신호니까요. 결국 코골이는 생활습관, 음식, 보조도구로 어느 정도 개선할 수 있지만 근본적으로는 건강 상태를 돌아보라는 몸의 목소리일 수 있습니다.